ভাইয়া, আঁত্তু সর্দি বইজ্জে না দে দুই তিন দিন অইতে, ওষুধ দঅ তো অল্প গরি। ভাই, তোঁয়ার নাকে একেবারে যে অবস্থা। ঠিক আছে, দিই ওষুধ। ভাইয়া, সামান্য সর্দির লাই এতিগিন ওষুধ দন না। ইন হাইম দে অইলে, এতিগিন ওষুধ ইন কেন হাইম দে? বেশি মাতো তো মানুষ আমি দেখি তুই। ডাক্তার তুই নাই। যেল্লা দিলে লন। আচ্ছা ভাইয়া, ঠিক আছে, ইন হাইম দে কেন, এক্কানা বুঝাই দঅ না, বুঝাই ন দিলে উল্টা ফুল্টা হাই ফেলি মাত্র। ইবে আধা চামিচ গরি দিনে দুইবার, ঠিক আছে না? ভরা ফেডে হাইবা দে। তারপর ইবে ভরা ফেডে দিনে দুয়ো। ইবে হালি ফেডে, ঠিক আছে না? গ্যাস্ট্রিক ওষুধ তো, ন বুঝো? আর ইবে ভরা ফেডে। ইবে দিনে উগ্গো গরি, উগ্গোত্তু বেশি ন হাইয়ো, নয়তো সমস্যা অইবো। আর ইবে মাঝ রাতি হাইবা দে। আঁই বেক্কিন বুইজ্জি, ঠিক আছে না? ইন বেক্কিন হাইবার ওষুধ। ইবা তো হাইবার ওষুধ ন। ইবা তো পাম্পাস না, ইবা কিল্লাই দিয়র আঁরে? তুই যেত্তে শুরুতে আইস্যো, ঠিক আছে না? তোঁয়ার চোখ দেখি আঁই বুঝি গেইয়ি। তুই লাতিয়া মুতো, ন বুঝো? এতাল্লাই ইবে লাতি ইউজ গরিবা দে ফোয়াইত্তে। ইগিন তো হনো মতো বক্কর চক্কর হই বুঝাই দিয়ো। ইবা বুঝাই ন ফারি, তারপর আঁর নাম বাজাই দিয়ো, দেখেন বিছানা মতি। ন ভাই, ন, ন। তুই ডাক্তার ভালা গরি শিখি আইয়ো, বুঝছো না? লাম্পু ডাক্তার হন শিখি আইয়ো তোরা।